ఆంధ్రాలో వస్తుంది నెక్స్ట్. మరి అక్కడ కోడబొమ్మలు అక్కడ చూడు నువ్వు ఎవరు వెళ్తావు అలా సార్ అలా సార్ ఆ టైం అయితే ఓవర్ పాస్ రైట్ ఎంగిల్ వెళ్ళిపోతే ఎక్కడి నుంచి ఘటన జర్నీ వస్తే కదా ఆంధ్ర వెళ్ళి వెళ్ళిపోయింది కోడబొమ్మలు కోడబొమ్మతారు నవ్వుకోడు నెక్స్ట్ పూండి అలాగే నాట్ స్టేషన్ లేదు వెళ్ళిపోతుంది 5:30 వెళ్ళిపోతుంది 10:30 వెళ్ళిపోతుంది చాలా లేట్ మనే
బాబాయ్ మినిమం 7 అయిపోతుంది. 7 కల్లా అవుతుంది. 6:30కి వెళ్తాడు. చెప్పలేము ఒకసారి నవ్వుకోడు ఎక్కడైనా 7 అవుతుంది అనుకో. ఒకసారి సైడ్ చేస్తాడు, అక్కడ ఆపేస్తాడు, టీవీ దాటిన ఆపేస్తాడు. దాటి ఆ టైం ఆపేసి అనుకుని ఇంటర్సిటీ సైడ్ ఇచ్చేస్తాడు. ఇది బియ్యంలో ఉంది. నాకు 2కి ఇది 1 గంట. చల్లగా మజ్జిగండి, కూల్ డ్రింక్, బటర్ మిల్క్ కూల్ డ్రింక్, చల్లగా పానీ కూల్ డ్రింక్, బటర్ మిల్క్ కూల్ డ్రింక్, చల్లగా మజ్జిగ, అక్కడికి వెళ్తారు, మన గేట్ దగ్గరికి వెళ్తారు, పక్కనే అది అక్కడ దగ్గరికి ఆడుకోవాలా మేడం డోడీలో ఉన్నాడు. ఆడి నా ఫ్రెండ్ చెప్పాడు అక్కడికి మా టూర్ ఎక్కడ డబ్బులు లేవు ఆ దీపం ఇది అక్కడ డబ్బులు పడుతుంది. ఆ డబ్బులు తీసుకుని ఆల్రెడీ డబ్బులు ఇరాడు మాకు ఆల్రెడీ